নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। আজি স্পেশাল আমার মানুরকা দিন আহান, আমার হাব্বিরকাও দিন আহান, কিয়া বুললে, নুঙেই খেচুড়ি পালি আহের এবং ঔ খেচুড়ি পালি উহানাত নুয়ামা ঠারর পালির এলাহান রিলিজ অনাত যারগা আজি। আমার শিলচরর মেহেরপুর লয়ার ভগতপুরেত্ত শ্যাম সিংহ গিরকে এ এলাহান এলা দেসে, যেহান আজি রিলিজ অর, ইউটিউব, ফেসবুকে হাব্বিয়ে পেইতাঙাই। গিরিগিথানি, আজি যেহেতু উন্মোচনর দিন, মিও আইলু, মোরেও ডাকলা, লগে নিয়ামপারা শিল্পী যেতা আছি, নাংকরা নাংকরা শিল্পী তানুরেও ডাহানি অসে। গুণীজন যেতা ডাঙরিয়া গিরিগিথানি তানুরেও ডাহানি অসে। ভিডিওগো চেইবাং, লগে থাইবাং, লগে শেয়ার করে দিবাং। এলাহান যেহান রিলিজ অর, এলাহান রিলিজ এহানাত লগে থাইবাং, এহান চেইবাং, কিসাদে অইতই মাতবাং। নমস্কার। আজকে আমাদের সবার পরিচিত শিল্পী শ্যাম কুমার সিনহা, সে আমাদের সঙ্গে বিগত অনেক বছর থেকে, অনেক বছর ধরেই আমাদের সঙ্গে গান বাজনা করছে। তো আজকে তার আরেকটা নতুন গান, বিষ্ণুপ্রিয়া মণিপুরী গান উন্মোচন হলো। সেই উন্মোচন অনুষ্ঠানেই আমরা সবাই এসছি, কৃষ্ণকান্ত সঙ্গে আছে। তো আপনারা সবাই শ্যাম কুমার সিনহাকে সাপোর্ট করবেন, কারণ একজন শিল্পীর অনেকটা শ্রম দিয়ে কিন্তু এক একটা প্রোডাকশন শিল্পীরা বের করে, সেটা ইউটিউবে হোক, ফেসবুকে হোক, আপনাদের জন্য শিল্পী সেটা আপলোড করবে। তো আপনারা সবাই তার ইউটিউব চ্যানেল এবং ফেসবুক পেজ যেটা আছে, সেই পেজে গিয়ে তার গানটা শুনবেন এবং আপনাদের হাত ধরে এই গানটা বহুদূর এগিয়ে যাক। আগের গানটা যেমন ছিল ওর কুঞ্জবনে, সেইভাবেই এই গানটাকেও আপনারা এগিয়ে নিয়ে যাবেন। একটা ট্র্যাডিশনাল গান, বিষ্ণুপ্রিয়া মণিপুরী ট্র্যাডিশনাল সং। তো আশা করি আপনাদের সবার খুব ভালো লাগবে, আমাদেরও খুব ভালো লেগেছে। আসছে আমাদের রথের মেলা, সেই উপলক্ষে শ্যামকুমারের এই দশাবতারের উপর যে গানখানা সমাজের একটা নতুন দিক পাবে এবং শ্রোতারা খুব আনন্দ পাবে। আমি চাইবো যে মঞ্জুশ্রী তো বলে দিয়েছে যে নতুন শ্রোতারা যারা আছেন, আপনারা গানটাকে অনেক দূর এগিয়ে নিয়ে যাবেন। সেটাই প্রার্থনা করব ভগবানের কাছে, যেন শ্যাম আরও আরও অনেক নতুন কিছু সমাজকে দিতে পারে। গানটা কেমন লাগলো? গানটা কেমন লাগলো? গানটা দুর্দান্ত হয়েছে। গানটা তো খুবই ভালো হয়েছে। হ্যাঁ, এলাহান নিয়াম হবা অসে। গিরিগিথানি হাবিরে মি হমা দিরি, হমা দিয়ার, এলাহান কিসাদে হাবির মোবাইলে মোবাইলে, আজিকার তো সিস্টেম চেঞ্জ অসে, মোবাইলে মোবাইলে কিসাদে বাজতই উহানর কা। নমস্কার, গিরিগিথানি হাব্বিরে। মি নিয়াম পাহারো যে আমার বিষ্ণুপ্রিয়া মণিপুরীর যেহান রথযাত্রা, আমার ঐতিহাসিক যেহান আমার রথযাত্রা, যেহানলো আমি অনেক দূরেই দূরেই আমার এরে এলাতা ফৌকরিয়ার, আমার রথহান দুখুয়া পারিয়ার, ভারতবর্ষ বারো আন্তর্জাতিক অন্য দেশও। তে মি এহান হাব্বিরাং অনুরোধ করুরি, মি হুকাং শিল্পী আগো, মি কুঞ্জবনের পরে খানি ব্যাকডেট আসিলু, এবাকা মি চিন্তা করলু যে মি খানি বারো জেনারেশন এহানাত আহি, খানি মি এলা করিং বুলিয়া। এমাটিক নৌহার পাসু, তবু মি তৈরি অইলু যে মি দশাবতার এলাহান করিং মাতিয়া। এ দশাবতার এলাহান হয়তো আমার ঠারর বিষ্ণুপ্রিয়া মণিপুরী সমাজর ঐতিহাসিক এলাহান, যে এলাহান দিতে গেলেগা অনেক ডরপানি লাগে, তবু মি চেষ্টা করলু। আর মোরে লক্ষীন্দ্র কাকা গুয়াহাটি যেগো আমার সমাজর বিশিষ্ট তা লেখক আগো, তা মোরে এলাহান দিল। তারপরে মি শ্যাম এলা দে বুলল, মোরে তা পারমিশনহান দিল। দেনার পরে মি আমার যেগো আমার শিল্পীগো, আন্তর্জাতিক শিল্পীগো, তেই শ্রীলঙ্কা তেই অনেক নাং করি আইলি, যেগোর নাং শিমু সিনহা। তেই মোরে মাতলো, ফোনে মাতলো, শ্যাম মি আসু, তি এলাহান কর। তে মি ও ডিসকাশনহান হুনিয়া হারৌ লাগিয়া মি এলাহান করলু। আর আখানেই অনুরোধহান, এলাহান ভুল শুদ্ধ থাইতই, কারণ এহান ঐতিহাসিক এলাহান, আমার অনেক পুরানা যেতা আমার আপাবপা যেতা এলাহান দেছিহান সুরে, তানুর এলাহান আমি দিতে গেলে হিম্মত করিয়া দিয়ার, পারিক নোয়ারিক দিয়ার, ভুল অইতেও পারে, শুদ্ধ অইতেও পারে, ভুল অইলেও মাফ করে দিও, শুদ্ধ অইলেও আশীর্বাদ দিও। এহানেই মি অনুরোধ করি, আমার যেগো দশাবতার যে এলাহান আমি অজা মিউজিক স্টুডিও যেগো আমার ফেসবুক পেজহান বারো ইউটিউব পেজহান যেহান অজা মিউজিক স্টুডিও, এ দুই পেজহানাতে বারো ইউটিউব চ্যানেলগো আমার এলাহান পেইতারাই, দশাবতারর এলাহান, এহানাত হাবিয়ে সাপোর্ট করে দিও, আর জয়েন করিও, সাবস্ক্রাইব করে দিও, লাইক করে দিও, এহান অনুরোধ করি। লগে আমার সুদীপ, তারও মি ফোন করেছিলু, সুদীপ মি আমার অজা গিরক, তাও আন্তর্জাতিক আমার শিল্পীগো, যেগরে না পেইলে কোনো কাম কর্ম আধুরা থার। এ শিল্পীগো মোর লগে যে দশাবতার এহানাত পাংলাক অইয়া, নিজরহান করিয়া, নিজরহান করলো, তার অনেক অনেক ধন্যবাদ। তার অনেক অনুদান যে শ্যাম তি তলপিঠিত মি আসু। আর তারে পেয়া মি গর্বিত যে মোর এলাহানাত তা বাজাছে সুদীপ অজা। হানতে হাবিরে অনুরোধ করুরি মোর যে দশাবতারর এলাহান ভুল অইতেও পারে, শুদ্ধ অইতেও পারে। আর যদি ভুলও থার, মোরে নিজরগো বুলে মাফ করিও, শুদ্ধও থার, আশীর্বাদ দিও। তারপরে এলাহান কাইতে গেলেগা হাব্বির সাপোর্ট লাগতই, হাব্বির আশীর্বাদ লাগতই। লগে আশীর্বাদর লগে খানি আহান সাবস্ক্রাইব বারো শেয়ার, লাইক, এহানিতে হাব্বির কার আগর আগই পাংলাক করতে গেলে এহানি দরকার। হাব্বিও সাদে করিয়া কাইতারা, মোরও খানি সাপোর্ট করিও। ধন্যবাদ। হাব্বিরে মি ভক্তি করো। যেতা মাতিল তাতে হাবিরাং পইলাই হমা। যেতা মাতিল তাতে মোর বিয়োগ শ্যামে হাবিতাও মাতিয়া গেলগা। আর এপি কিতাও মাতিলতা নেই। ইমে আজিকার যেহান অ্যালবাম এগো যেহান মানে আমি যেমন আজি রিলিজ করতাঙাই বুলিয়া অসিলাং। ওহান খানি পরে মানে টেকনিক্যালর কারণে আমারতা খানি আহান অসুবিধা অইয়া কালি গেলাংগা। হানতে আর কিতা মাততু, ইমে হাবিরাং ভক্তি করে একখানেই মাতুরি। হাবিয়ানে বানা নুংশি পেয়া অ্যালবাম এগরে subscribe, like, share করে দিও, যাতে আমার শ্যাম আরাকৌ মুঙেদে বারক, আরাকৌ মানে সাদে প্রভুর লেইসি করিয়া যাকগা, আরাকৌ সাদে হবা হবা এলাতা নিকালিয়া তা যেমন আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে তা যেমন আরাকৌ মানে প্রেজেন্টেশন আহান হিসাবে তা দিয়া যাকগা। এহান মাতে মি মোর বক্তব্য আর লিখুন। দাদা। নমস্কার। বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমার নুয়া নুয়া শিল্পী আইতারা। এ দশাবতার সম্বন্ধে আমারতা বহুত মানে শিল্পী ঊর্ধ্বে আইতারা, ওতার মাঝে শ্যাম আগো। সে এলা দেছে তা ভিডিও যেহান ক্লিক করলাং আমি, খুব কম সময়ে তারে কোঅপারেশন করিয়া আমি সহযোগিতা করিয়া শিমু সিনহা বারো শ্যাম, সুদীপ, শিল্পী যেতা আর আমারতা অ্যাবসেন্ট আছি, তানুর প্রত্যেকর সহযোগিতায় আমি খুব দিনকার ভিতরে করিয়া গেলাংগা। বিজ্ঞ মানু চেয়া যিতাঙাইগা, গিরিগিথানিরাং, গুরুজনরাং আমি ক্ষমা প্রার্থী। যদি আমার ভুল ত্রুটি থায়া থার, পৈলাকার ইয়োহান, আমারতা ভুল শুদ্ধ ওতা মাফ করে দিয়া, চা দিয়া, আমারে শ্যাম গিরকর এ ভিডিওহানরে লাইক, সাবস্ক্রাইব এবং শেয়ার করে দিয়া, পরবর্তীতে ভুল ত্রুটিতা আমারে যদি থায়া থার, আমারে কমেন্টসে জানা দেনারকা আমি অনুরোধ থইয়ার। নমস্কার, মি হাবিরে হমা জানাউরি যে ও আমি দশাবতারর যে ভিডিও হঙকরা দিলাঙ্গা, অ্যাকচুয়ালি আজি 25 তারিখ, আজি রিলিজ করার কথা আছিল, কিন্তু আমার ট্রেকগর প্রবলেমে আমারতা আজি না অইল হানতে আমি আহের কালি 26 তারিখে এহান আমি রিলিজ করা যিয়ারগা। তে যদি দশাবতারহান যদি কোনো ভুল ত্রুটি থাইলে হাবিয়ে ক্ষমা করে দিও।